올여름 시원함이 필요한 모든 순간을 함께할 샤크 플렉스브리즈 하이드로고를 소개할게요. 강력한 바람과 시원한 미스트를 한 번에 해결해주는 이 휴대용 선풍기는 최대 20m까지 시원한 바람을 전달하고 쿨링 미스트 기능으로 체감온도를 2도까지 낮춰주거든요. 12시간 동안이나 연속 사용 가능한 배터리와 1.77kg의 가벼운 무게 덕분에 야외 활동에도 전혀 부담 없죠. 게다가 360도로 자유롭게 움직이는 헤드로 원하는 곳 어디든 시원함을 보낼 수 있고 세련된 디자인과 다채로운 색상은 인테리어 효과까지 더해준답니다. 캠핑, 차박, 어디든 가지고 다니기 좋은 올여름 필수템. 샤크 플렉스브리즈 하이드로고로 시원한 여름을 만끽해보세요. 많은 분들이 디자인이 너무 예쁘고 색상도 다양해서 좋다고 하시고요. 성능 또한 기대 이상이라고 칭찬이 자자해요. 바람 세기 조절은 물론 미스트 기능까지 있어 여름철 필수템으로 딱이고 야외 활동이나 집에서도 유용하게 사용하고 계신답니다. 특히 캠핑 갈 때 꼭 챙겨가는 필수템이 되었다는 분들이 많은데요. 바람도 정말 강하고 미스트 기능 덕분에 금방 시원해져서 좋고 배터리도 오래가서 밤새 틀어놔도 걱정 없다고 해요. 예쁜 디자인은 캠핑 감성에도 딱 맞고 휴대하기도 편해서 모두 만족하고 계시답니다.